이거 뭐야 또 이거는? 벽난로 돼요. 에 켜지네. 야 이런 것도 해놨어. 이 사람 별걸 다 해놨네. 어우 이거 뜨거운 바람 나오는 거 봐. 오 되게 야 우와 이렇게 뜨거워지나? 어우 그죠? 와 이거 엄청난데? 야 근데 이런 걸 좋아하는 사람이었나 보네. 참 독특하시네. 야 이렇게 하기 쉽지 않은데 지금 환기가 너무 잘 되네요.